밥하긴 귀찮은데 맛있는 건 또 먹고 싶잖아. 그럼 이 카레 무조건 해봐. 양파 반개 잘게 썰고 집에 굴러다니는 소시지도 적당히 썰어줘. 전자레인지용 그릇에 양파 먼저 깔고 그 위에 소시지도 올려줘. 버터 2조각 넣고 케첩도 반 스푼 넣어주고 오뚜기 카레가루 4스푼 듬뿍 물 200ml까지 넣어주면 끝. 이제 전자레인지에 6분만 돌려. 그러면 이런 비주얼의 카레가 나온다. 이걸 뜨끈한 밥 위에 부어주고 슥슥 비벼서 한 입 먹어봐. 솔직히 이건 6분 만에 만든 맛이 아니다. 배달시킬까 고민했다면 오늘은 이걸로 끝내자. 저장해두고 꼭 한번 만들어 먹어봐.